ప్రైజ్ ది లార్డ్. మన ప్రభువును మన రక్షకుడైన యేసుక్రీస్తు పేరిట మీకందరికీ నా హృదయపూర్వకమైన శుభాభివందనాలు. ఈ అనుదిన వాక్య ధ్యానాంశము పరలోకము అను ఆశీర్వాదము. వాక్య ధ్యానము యోబు గ్రంథము 26వ అధ్యాయము 6వ వచనము. ఆయన దృష్టికి పాతాళము తెరవబడి ఉన్నది, నాశన కూపము బట్టబయలుగా ఉన్నది. నా ప్రియమైన వారలారా, చదవబడిన లేఖన భాగములో మనం చూస్తే ఆ దేవదేవుని దృష్టికి ఏది మరుగుగా ఉండదు. అందుకే ఆయన అంటూ ఉన్నాడు, ఆయన దృష్టికి పాతాళము తెరవబడి ఉన్నదని, నాశన కూపము బట్టబయలుగా ఉన్నదని దేవుడు చెబుతున్నాడు. కాబట్టి ఈ నాశన కూపము నుంచి, ఈ పాతాళము నుంచి, నరక వేదన నుంచి తప్పించి పరలోకపు ఆనందమును, ఆశీర్వాదమును అనుగ్రహించుటకు ప్రభువు సమర్థుడైన దేవుడు. అందుకే ఆయన గురించి అపోస్తుడైన పౌలు గారు 1 తిమోతికి రాసిన పత్రిక 6వ అధ్యాయంలో 16వ వచనంలో అంటున్నాడు, సమీపింపరాని తేజస్సుతో ఆయన మాత్రమే వసించుచు అమరత్వము గలవాడై ఉన్నాడు. మనుషులలో ఎవడును ఆయనను చూడలేదు, ఎవడును చూడనేరడు. ఆయనకు ఘనతయు శాశ్వతమైన ప్రభావమును కలిగియుండును గాక. ఆమేన్. ప్రియమైన వారులారా, పరలోకము ఒక సుందరమైన స్థలం. అక్కడ అపోస్తులు, దేవుని శక్తివంతమైన ప్రవక్తలైన ఏలియా, ఎలీషా, మోషే వంటి వారిని మనము చూడవచ్చును. పరలోకమునకు దేవుడు మనలను తీసుకుని వెళ్ళి అక్కడ పరిశుద్ధులు మనకు చూపించినట్లయితే మళ్ళీ భూలోకమునకు తిరిగి రావాలని అనిపించదు. అది ఆ పరలోకము అంత అద్భుతముగా ఉంటుంది. కానీ నరకము అటువంటిది కాదు. మొదటి నుండి సాతాను ప్రజలను హతమార్చుచున్నాడు. ప్రజలతో ఏ విధముగా మాట్లాడి వారిని మోసము చేయవలనని వాడు చూస్తూ, అది బాగుగా తెలిసిన వాడిగా ఉన్నట్లుగా ఆదికాండంలో 3వ అధ్యాయం 5 వచనాల్లో వ్రాయబడి ఉంది. నరకములో ఎంతో భయంకరమైన పరిస్థితిని మనము చూచెదము. అక్కడ ప్రజలు కటిక చీకటిలో నిత్య పాశములతో బంధించబడి ఉందిరని యోధా గ్రంథములో 6వ వచనంలో రాయబడి ఉంది. దేవుని సింహాసనము వలె సాతాను తన కొరకు ఒక సింహాసనమును ఎంతో కష్టపడి చేసుకున్నాడు. అతని కొరకు దూతలు ఉన్నను నరకములో ఎల్లప్పుడూ దుఃఖమును, సంధ్యవేళ చీకటి వలె ఉండును. ఎందుకనగా సాతాను దేవుని సన్నిధి నుండి త్రోసివేయబడ్డాడని హెజ్కేలు గ్రంథములో 28వ అధ్యాయము 13-14 వచనాల్లో వాక్యము వ్రాయబడి ఉన్నది. అందుకు బదులుగా పరలోకములో ప్రకాశవంతముగా వెలుగు ఉండును. సంతోషముగా పాటలు పాడుచున్న శబ్దము వినబడును. 3వ ఆకాశమునకు మీరు వెళ్ళినట్లయితే అక్కడ మహిమాన్వితమైన వెలుగు ప్రకాశించుటను చూచెదము. అందుకే యేసు ప్రభు ఈ లోకములో ఉన్నప్పుడు 8వ అధ్యాయం 12వ వచనంలో ఒక మాట అన్నాడు, యేసు నేను లోకమునకు వెలుగును, నన్ను వెంబడించువాడు చీకటిలో నడవక జీవపు వెలుగు కలిగి ఉండునని వారితో చెప్పెను. అవును ప్రియులారా, వెలుగై ఉన్న యేసును మనము వెంబడించినప్పుడు మనము కూడా లోకమునకు వెలుగును ప్రకాశింపజేసేదమని మత్తయి 5:16
వాక్యము రాయబడి ఉన్నది. అప్పుడు వెలుగు నిండిన పరలోక నివాసములలో ఉండుటకు అర్హులమై ఉండునట్లు దేవుడు మనలను మార్చునుగాక. దేవుడే మన విశ్వాస జీవితంలో ఇహలోకపు సమస్యలు, పోరాటములు, శోధనలన్నింటి జయించి ఆయన అనుగ్రహించు ఐశ్వర్యము, కాపుదల అను ఆశీర్వాదములను పొందుకొని పరలోకమునకు భాగస్థులుగా మారుటకు దేవుడు సహాయము చేయునుగాక. కనుక నిరాశ పడకుడి. మన ఎదుట ఉంచబడిన పందెములో ఓపికతో పరిగెత్తెదము. ప్రభు మిమ్మును సర్వసంపదలతో నింపునుగాక. పరలోక ఆశీర్వాదములు అనుగ్రహించి మిమ్మును ఆనందింపజేయునుగాక. మిమ్ములను మీ పిల్లలను దేవుడు వృద్ధిపరుచునుగాక. ఆ పరలోకపు ఆనందము ఎల్లప్పుడూ మనము కలిగి నడిపించబడుదుముగాక. ఆమేన్, ఆమేన్. మహాపరిశుద్ధుడా, ప్రేమ కలిగిన తండ్రి, కృపగలిగిన యేసయ్య, మీకు వందనాలు చెల్లిస్తున్నాను. మీ అత్యంత మహాకృపను బట్టి ఇంతవరకు నాయనా మీ సన్నిధి మాకు తోడుగుంచి పరలోకమున ఆశీర్వాదమునైనా మేము పొందుకొని ఉన్నామని మీరు మాట్లాడినందుకై కృతజ్ఞతలు చెల్లిస్తున్నాను. ఇటు ఆనందము నాయన ప్రతి ఒక్కరూ పొందుకోవడానికి కావాల్సిన కృప, రక్షణ, మారు మనస్సును నీ ప్రజలకు దయచేయమని కోరుచున్నాను. మట్టుకే కాకుండా ఈ ఉదయకాల సమయంలో ప్రతి బిడ్డని ప్రభువ తన ముందించినటువంటి విశ్వాసపు పరుగు పందెములో ఓపికతో పరిగెత్తే కృపను, వారికి సర్వసంపదలు దొరికే విధముగాను పరలోకపు ఆశీర్వాదమును అనుగ్రహించి వారందరినీ ప్రభువ ఆనందింపచేయమని ప్రార్థిస్తున్నాను. ఆ రీతిగా మీరు సహాయము దయచేసినందుకై పట్టణములో, రాష్ట్రములో, దేశంలోని తెగులు యేసు నామములు కట్టి బంధించి నిర్మూలపరుస్తున్నాం. మీరు సహాయం చేసినందుకే స్తుతించి యేసు నామమున ప్రార్థిస్తున్నాను తండ్రి. ఆమేన్. ఈ అనుదినపు వాక్కులను అందరికీ షేర్ చేయుచున్న మీకందరికీ ప్రభువు పేరిట వందనాలు. మీ ప్రార్థన అవసరతల కొరకే తెలియచేయండి. మీ కొరకు ప్రార్థిస్తాను. మరలా రేపు దినం కలుసుకునేంత వరకు ప్రభు సన్నిధి వెతుకుదాం. ఇట్లు మీ కొరకు ప్రార్థిస్తున్న మీ సహోదరుడు కేఏ పాల్హరి. 9866044607 తిరుపతి. మన ప్రభు అయిన యేసుక్రీస్తు కృప మనకందరికీ తోడై ఉండి ఆ పరలోకమునకు చేర్చునుగాక. ఆమేన్. హల్లెలూయా.